ทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญต่อไป ไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศีลาภรณ์ ตั้งใจ๋ชัย เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนป๋าอยู่ในนาตี้นั้นนา เหมือนไม้สะหลีอันมีไม้กำ เหมือนเสืออยู่ถ้ำดงดอย ขุนเขาสุขของมนุษย์ ยิ่งใจ๋หมู่เฮาสุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ 10 นิ้วกราบนบนอบน้อมไหว้สาพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอน้อมไหว้สาปุญญาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการจุ๊ต๋นจุ๊องค์ ตลอดจ๋นครูบาอาจ๋ารย์ต้านเจ้า พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกษุสงฆ์สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญพร สวัสดียามเจ๊า บรรดาป้อออกแม่ออกศรัทธานาบุญ พุทธศาสนิกชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุเครือข่ายกัลยาณธรรมทุกคลื่นความถี่ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ ได้นำสารธรรมคำสอนแบบฉบับล้านนาเมืองเหนือเฮา มาเตสน์เตสนาหื้อญาติโยมศรัทธานาบุญตังหลายได้สดับตรับฟัง ก็เจื้อเจิญเจริญพร ญาติโยมต้านตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟัง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิ ตัง ทุกขัง อะริยะสัจจัง จาติปิ ทุกขา มะระณัมปิ ทุกขันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันตั้งหน้าอยู่ดาฟัง พุทธวจนัง จุ่งตั้งใจ๋ฟังกำสอนหื้อแจ้ง เปื้อหื้อเป๋นตี้สอนใจ๋ จุ่งตั้งโสตาในญาวิธีสอดส่อง อย่าได้น้าวหน่องก๋านงาน หื้อเหมือนดั่งหาอาหารมาใส่หื้อไว้ในใจ๋ตั๋วเก่า อันอาหารตางก๋านนั้นเฮาก็ได้เซาะมาเมิน ก๋านจักหื้อจ๋ำเริญศีล ข้าพเจ้าเวก็มีเวลา แต่เล่าว่าอย่าหื้อได้เปล่าเสียสูญ ก๋านกระตำบุญมันมีเวลาน้อย ใจ๋จ่องหอยไปตางบาปหลวงหลาย หื้อกำหนดหมายแจ้งที อันโลกนี้บ่เป๋นสัจจัง ต๋ามดังพระพุทธังกล่าวไว้ว่า โลกลุ่มไตมีตุ๊กข์นักหนา เป๋นตุ๊กข์โดยจะราเฒ่าแก่ เป๋นตุ๊กข์เมื่อพยาธิแผ่เบียดต๋น ตุ๊กข์เวียนวนต๋ายต๋าย เกิดเกิดบ่เป๋นตี้ประเสริฐสักประก๋าน เต้ามีแต่พระนิพพานส่องแจ้ง ต๋ามดังพระแสงเตสนา ดังจักกิตนาไปปายหน้านี้แลนา ปาหูตุกขา อะยังกาโย อันว่าความตุ๊กข์ตังหลายในโลกแสนตุ๊กข์โศกเวทนา ก็เปื้อกิเลสตัณหาตั๋วอวิชชา ปาหื้อเกิดเป๋นตี้ก๋ำเนิดแก่ตุ๊กข์ตังหลาย มีมากมายหลายหมู่ ตัณหามีอยู่สามประก๋าน คือว่ากามตัณหา ความปรารถนาใคร่ได้ หุ้มเอาใจ๋ใฝ่ดีงาม ตัณหาตั๋วนี้ติดต๋ามบ่หยุดหย่อน บ่ฮู้จักผ่อนวันยาม ติดโดยรูปนามและปัญจขันธ์ตังห้า ล้วนเป๋นข้าแห่งตัณหา ถมแน่นหนาโดยกิเลสบ่มีเขตบางเบา เกิดความมัวเมาแสนซ้ำร้อนรายพร่ำนานา ตัณหาปาหื้อก๋ายลำบาก ตุ๊กข์เลี้ยงคอและปาก ตุ๊กข์ยากเลี้ยงลูกเต้าและเมียต๋น ตุ๊กข์เววนเมื่อกลั้นอยาก กั๋นว่าทรัพย์สิ่งของ มีมากก็หากมาเป๋นตุ๊กข์ ได้อยู่ฮักษาตุ๊กข์ด้วยก๋านงานนานา บ่มีหว่างจ้อง ก็เพราะตัณหาหนองปาไป อันว่าตุ๊กข์ภายในและภายนอก ฮ้อนฮ้ายปอกก๋ายา ตุ๊กข์เมื่อยามชราแก่เฒ่า ลุกนั่งเต๊า อิดอ่อนโรยแรง ตุ๊กข์โดยพยาธิเฟื่อแฝง เมื่อยไข้พยาธิบ่ร้ายมีหลวงหลาย มรณัมปิ ทุกขัง วิญญาณัง ตุ๊กข์เมื่อปัดพรากวิญญาณ ได้ปัดพรากลูกหลานมากตังเข้าของ แม้นจักเอาเงินมากองแลกไถ่ มันก็บ่ได้จักคืนมา ก็ย้อนรูปก๋ายาอยู่บ่ได้ ตกต่ำไต้อนิจจังแลนา ภวตัณหาตั๋วถ้วนสองนี้นา แถมเล่าว่า แถมเล่าตุ๊กข์ไม่เอา เอาตุ๊กข์ไม่เอาไปไหน โดยมีใจ๋อาลัยติดข้องในก๋าน ในภาวะห้องเขตสงสาร บ่ผันเอานิพพานหวังรอด ดับตุ๊กข์จอดกังวล ยังใคร่ต๋ายมาเกิดในเมืองคนลุ่มไต้ อันเต๋มไปโดยความตุ๊กข์ยากไร้ บ่เป๋นแก่นสาร ลางพ่องกระตำบุญหื้อตานยังบนบาน หวังรอดจั๊นฟ้ายอดไปบน ปรารถนาเป๋นเตวบุตรเตวดา ต๋นวิเศษดาบก็ยังบ่เสี้ยงเขตแห่งตัณหา เถิงเสี้ยงก๋ำหนดมาเถิงไขว้ กลับเพศได้เกิดมา กลับเพศได้มาเป๋นคน ก็เป๋นตุ๊กข์เมาวนกลับก๋าย กลับต๋ายกลับเกิด ลางคาบก็ได้เกิดเป๋นสัตว์ติรัจฉาน มีตุ๊กข์หาประมาณบ่ได้ อยู่ในโลกไตเววน หื้อผันเอาเมืองบนจั๊นฟ้า ดับตุ๊กข์ตอดคือเนรปานเต๊อะนา วิภวะตัณหาถ้วนสามแถมเล่า เป๋นตัณหาเอาหมกไหม้ เป๋นตี้กะตี้ใคร่ เป๋นตั๋วของตั๋วเก่า บ่หื้อกลับก๋ายใจ๋มุ่งหมาย มันเตี้ยงมันจ๋าบิ มันจ้างบิดเบี่ยง เบียวเบี่ยงต๋ามโลกธรรมตังแปด อารมณ์แปดเป๋นอิทธาและอนิทธารมณ์ ตุ๊กข์ถั่งโถมเมื่ออารมณ์อันบ่ดีได้มาถูกต้องใจ๋จองก้องยินดี แต่โลกีโลกเฮานี้เข้าใจ๋ว่าความสุขมีเต้านี้ ก็เปื้ออวิชชา ปกงำสุตตาธัมมัง ปัญญาบ่หันดวงธรรมอันผาเสริฐ ลางเตื้อตุ๊กข์น้อย ลางเตื้อตุ๊กข์น้อยน้อย เกิดก็ว่าตุ๊กข์แน่นหนา ซ้ำมาเป๋นจ๋มเป๋นว่าต๋ายเสียดีกว่า ตี้แต๊โลกหน้าก็หากยังมี เข้าใจ๋ว่าต๋ายเป๋นผีดับวอดม้วยเมี้ยนจอด บ่กลับเกิดไปลูนมา เข้าใจ๋ว่าโลกสาบสูญเสียเปล่า วิภวตัณหานี้เล่า บ่ผิดแบบเบา อุจเฉทาทิฏฐิโก ตัณหาปะโลหื้อเกิดเป๋นตุ๊กข์เดือดตังมวลแลนา เมื่อใดตั๋วตัณหาและอวิชชาบ่กล้ากาด บ่ป๊นจากบ่วงบาทแห่งโอฆะวัฏฏะสงสาร บ่หันตางนิพพานโดยง่าย ย่อมเวียนเกิดเวียนต๋าย สัปปุริสะตังหลายเหย จะได้ละเลยประมาท จุ่งปากั๋นหาโอกาสบำเพ็งบุญ อันจักเป๋นกุณไปไปหน้า หื้อตั้งอยู่ในศีลห้าศีลแปดประก๋าน บริจาคตานไปอย่าขาดก็จักได้ ป๊นจากบ่วงบาทแห่งพญามาร อันว่าตุ๊กข์ในสงสารหาประมาณอันนับบ่ได้ ตุ๊กข์เลี้ยงคอเลี้ยงไส้จุวันยาม ตุ๊กข์โตยต๋ามสร้างก่อมาเลี้ยงหล่อรูปกาย มาเตียมตันขันธ์ตังห้า บ่ฮู้เป่งหน้ากากาย ลางเตื้อก็มาตุ๊กข์ใจ๋ด้วยเมียและลูกเต้า สุขตุ๊กข์เล่าอยู่ตวยกั๋น สมบัติบ่ตัน บ่เต้า บ่ตันวิดขาด ซ้ำมาทะลงพยาธิเบียนตน ตุ๊กข์เมาวนกับโดยลูกหลานต้าน ลูกหลานต้านเต้า บ่อยู่ต๋ามแบบเบาตี้สั่งสอนมา เป๋นคนอันตะปะลาเก่งกา จ้างมาขายนาปี้น้องหมู่วงศา ลางเตื้อก็เป๋นตุ๊กขาบาปกรรม มาจ่องเวรหนาวหน่องเกาะกุม ฝูงจาวจุมปี้น้อง บ่ตัดลงป้องเติงหา ก็ย้อนสัมปัตตาของนานา อันตกมาจากป้อและแม่ มาตี๋แผ่แบ่งปันกั๋น ลางคนก็มาหันแต่ได้ ลางคนก็จ้างใจ๊สืบไปนาน มันเป๋นของสาธารณะกับโลก บ่ควรเอามาเป๋นเครื่องเศร้าโศกผูกเวรกรรม เสียเงินเสียคำหมั่นกระตำก็หิหาได้ เสียน้ำอกน้ำใจ๋มันหาบ่ได้ง่ายคืนมา เป๋นตุ๊กขเวทนา ปูนดีโศกาโศกเศร้า เลี้ยงลูกเต้าแล้วบ่มีบ่เป๋นกูล ใจ๋ทารุณกระหยาบ บ่อยู่ต๋ามสุภาพแห่งความดี มาเป๋นกาลีว่ายากสอนยาก บอกเถิงป้อแม่ทะลงลำบาก ได้หล่อเลี้ยงหากมานาน ตั้งแต่ปาต๊องมารถนอมกล่อมเกลี้ยง ได้หล่อเลี้ยงปั้นกิ๋นอาบ ได้หล่อเลี้ยงปั้นกิ๋นนม ป้อแม่ได้เจยจม เมื่อมีลูกน้อยใจ๋จ่องหอยก็หวั่น ตุ๊กข์เต้าร้อยเต้าปัน แม่อดสาอย่ากลั้น อันนี้ก็นับว่าเป๋นวิบากกรรมเวรต๋ามกฎเกณฑ์ในโลก ก็คือตุ๊กข์โศกในสงสาร ตุ๊กข์เมื่อประมาณ ตุ๊กข์เมื่อก๋านมาเกิด ตุ๊กข์อันแสนล้ำเลิศ เมื่อเลี้ยงลูกน้อยบ่ฮู้กำคน ปอจักดาทะลงต๋นบ่ได้ เมื่อยามลูกเจ็บไข้ เจ็บป่วยไข้พยาธิเบียดขวี บ่ได้หลับนอนดี เป๋นห่วงอาลัย กั๋วมัดเม็นไตและไห้ต๋อม แม่ก็ถนอมบ่ขาด บ่ได้เว้นจากเสียสักวันยามแลนา เป๋นตุ๊กข์ได้ปากจ๋า เมื่อลูกใหญ่อายุใฝ่เปิงเป่า พงเป๋นสาวขึ้นหนุ่ม อยู่ในวัยจุปูนแยง หวังจักได้กิ๋นแฮง เมื่อใหญ่ป้อยบ่สมดังกำใฝ่ผาถนา ก็ซ้ำมาเป๋นผียักษ์มารมาค้ำเข้าของเงินคำคาน ป้อแม่กิ๋นแล้วแอ่วแว่ บ่เอาก๋านเยียะมาสวกกระหารจักฟันฆ่า อันนี้ก็เป๋นเหตุหื้อเปิ้นนายินละอาย มีลูกจายบ่ได้เปิ้งบ่ได้ปิง มีลูกญิงก็มาเหลือสอนเหลือสั่ง ซ้ำเป๋นตุ๊กขังมาล้อม มีตุ๊กข์มาต๋อมเมื่อเฒ่า หวังเปิ้งลูกเต้าเด็กขา ก็ซ้ำมาได้กิ๋นข้าวกับน้ำต๋า เป๋นตุ๊กข์แน่นหนามาเต็งหนีบ ก็คาบเก๊นจีบจุวันยาม มาไล่ติดต๋ามตวยไต่ มาไล่หื้อเฒ่า มาไล่เข้าหื้อต๋าย เป๋นตุ๊กข์ด้วยก๊าขาย บางเตื้อกำไรบ่ดี ปูดขาด ลางเตื้อก็ถูกลู่ญาติโจ๋รฮ้ายอาจยิงเอา ถูกหย่องเบากลางคืนค่อนแจ้ง เปื้อนมาแกล้งหื้อเสียเข้าของ คนลิปองลวงล่ายเอาของไปขายแล้ว บ่ปิ๊กปอกแตนตื่น ลางเตื้อมายืมของไปใจ๊ คนถอยไล่ซ้ำเอาไปกิ๋น เป๋นตุ๊กข์มาเป๋นตุ๊กข์เมาวินบั่นบา ตุ๊กข์เป๋นขี้ข้าก็ย้อนตัณหานี้แลนา สังสาโร อันว่าสงสารเลย มันบ่เกยเป๋นแก่นแก้ว บ่หื้อแล้วดั่งใจ๋จง ควรดีปงใจ๋ตอด เอาตั๋วเข้าจุจอดนิพพานเต๊อะนา ลางคนมีผญาตัน มีปัญญาอันใบ้บอด เขาว่าความสุขยอดคือเมืองคน ก็ปาเอาตั๋วจมอยู่ในกิเลส บ่ได้สังเกตเถิงปาปกรรม มาตกตะลำต่ำจ๊า เป๋นขี้ข้าแห่งความม่วนงัน เมาอยู่กับก๋านพนันขันต่อ จ๋นไก่ล่อกัดปลา กิ๋นเงินทะลาเต้าใดก็ได้ตังค์ เอาตังค์พายไม้พายตองต่อ เล่นต่อลองไฮโลบะแก้วมากิ๋น กิ๋นแอ่วแอ่วบ่ฮู้คืนวัน ย้อนว่าหันแต่ม่วนงานจุเจาะจุจอบ บ่ได้กึ๊ดฮอดลูกเต้าผัวเมียต๋น เอาใจ๋มาวนตั๋วเก่าฮ้อนฮ้ายเล่า เถิงบ้านแดนจอง ทรัพย์สิ่งของและเงินทอง ก็บ่ได้ป๋องเหลือไว้เอาจ๋ำนำ ฝากไว้ก็ซ้ำมากลายเป๋นดอกไม้ดอกเบี้ยบานงาม เขาก็เจ้าของตี้ต๋ามตวยไต่ จัดอันไล่ดอกไม้บานถมทอง ก็กองเต๋มเก๊า ไล่หื้อเจ้ามณีสั่งมา ตุ๊กข์ขีเหลือขนาด เป๋นตุ๊กข์ด้วยหนี้เปาะปอก อันนี้เป๋นตุ๊กข์ในคอกสงสาร บ่ควรหื้อปบปานปะใส่ จุ่งหลีกได้แสนว่า ในยะนึ่งนาแถมเล่า ตุ๊กข์ไม่เอาก็กุม ก็ย้อนเจ้าจุมพา ก็ย้อนหมู่เจ้าจุมพากว่า แอ่วเล่นลากวนเก๊า กิ๋นสุรายาเมา ตังฝิ่นกิ๋นตังเฮโรอีน ถอนยากกิ๋นไปแล้วหาก บ่เป๋นคนไปนานค่ำ สังขารตั๋วเก่าเผาไหม้เอารวยแรง หื้อดะหื้อดับแห่งวิปลาส เพราะเข้าอำนาจแห่งอวิชชา หะมันหันหันมักกาตังผิด เป๋นจอบบ่ประกอบก๋านงาน แอ่วลักผลาญเยาะหย่อง เกาะน้าวนองกิ๋นแฮง มาเป๋นตี้ระแวงจาวบ้าน อันนี้เป๋นตุ๊กข์ทวนดีกั๋ว ก็เปื้อถล่ำตั๋ว เข้าสู่กรรมวิบาก ย้อนหมู่มากลากไป อุปมาดังตกแดนไก๋ดาวขอก ควรรีบปาตั๋วออกผะเน เพราะมีคอกเป๋นตี้หวัง ถูกกุมขังกามัดแขะมัด มัดแข้งก็เพราะวิบากแสงอารมณ์ จักถอดถอนโดยยาก มันก็ว่าตางนี้หากสุขใจ๋ จักอุปมาไปก็เหมือนตั๋วหนอนใส่บ่อนขี้ ว่าตัดตี้นี้เป๋นสวรรค์ เป๋นตี้สุขสันต์แห่งมันดี ตี้แต๊ตกอเวจี อุปาจิตวานิรุชชันติ บ่เหลือแต่เงาดับมอด เตอสังขารก็ตอดปัทวี เตสัง วูปัสสโม สุโข ความสุขเตี้ยงแต๊ดีหลี คือพระนิพพานดีเวียงแก้ว ดับเสี้ยงแล้วบ่เศษสะหลอ สังขารนี้นาหนอ แก่นไทยบ่หื้อได้ บ่หื้อแล้วดังกำปรารถนา ผู้มีผญาควรพิจารณาไปถี่ๆ ก็จักหันตี้สภาวะธรรม หันตั๋วกรรมและกิเลส หมั่นสังเกตโดยภาวนา เอากรรมฐานมาเป๋นตี้จั้ง เป๋นตี้จะเป๋นตี้ตั้ง เป๋นตี้จั้งของอารมณ์ ดวงนึ่งดวงใด จักเป๋นตี้ระงับจิตใจ๋ หื้อสะอาดเป๋นเบื้องต้นบาทแห่งวิปัสสนา เถิงมรรคาเตียวมารอดสุขจั้นยอดคือนิพพาน ดับสังขารเสี้ยงเขต เป๋นสมุจเฉทประหาร ขันธสันดานผ่องแผ้ว เถิงสุขแล้วตังมวล บ่สงสัยแต๊แลนา สุจนาเลย จุ่งปากั๋นจ๋ำหื้อแจ้ง ต๋ามดังพระได้แสดงไขจา หื้อแสวงหาตางตุ๊กข์ ตางสุขใจ๋ใจ๋ เพราะมัจจุราชบ่เว้นไว้แก่คนใด บ่ว่าลูกเต้าหลานใผ มันจักเอาไปเลี้ยงเกลี้ยง เมื่อกรรมหมดเสี้ยงแห่งใผมัน อย่าเป๋นคนตันปัญญาบอด หื้อได้กึ๊ดสอดเถิงตั๋วตน ว่าเกิดเป๋นคนมันแสนยาก คนใบ้ไร้ผญาหากมีหลาย คนมีปัญญาผายฮู้รอด มีศีลธรรมจอดนั้นบางเบา คนเฮาสมัยนี้จั้งหลบลี้มัวเมา กับด้วยเผากามตัณหา ตกเป๋นข้าหูต๋า กับของมาใหม่ๆ ซื้อมาย้องมาใส่เหลือหลาย ตกแต่งก๋ายคราบเน่า มีตังของเก่าและใหม่ปันกั๋น มีตังของเก่าและใหม่ปนกั๋น กั๋นฮิหาเงินคำบ่ตัน ก็รีบผันหาตางออก กั๋นบ่ได้ตางจุหลอก ก็เอาตางลวงของปะตังปวง ในโลกไตมีบ่ได้นักหนา มีหน้าต๋าผิดแผก ซื้อขายใจ๋แลกต๋ามใจ๋ ผ้านุ่งครัวใบหลายหากล้อม มีพร่ำพร้อมหลายสี กาละสมัยนี้นา กั๋นว่าไปต๋ามมีใจ๋ ต๋ามมี ควรเฮาปากั๋นหนีจากศาสนา พระเจ้าบ่ไต่เข้าสู่อาราม บ่ติดต๋ามคนโบราณก่อนเก่า อันป้อแม่แก่เฒ่าสืบสายมา ลางคนไปวัดวาบ่จ้าง บ่ฮู้ว่าจักไปนั่งสันใด ก็ย้อนเครื่องนุ่งสมัย ปาหื้อนั่งบ่ได้ ลวดขาบไหวบ่เป๋น เพราะขาเอ็น ขาแอวเอ็นมันเคร่ง จีบกาบเก๋ณฑ์เปื้อเครื่องยองครัวใบ ว่าต๋ามสมัยหื้อแจ้ง บ่ใจ้แสงไขจา มันมีมาอย่างนี้ จิ่งได้จี้หื้อฟัง จุ่งปากั๋นระวังกิเลสปัญหา มันถ่อมท่าอาภรณ์ ตุ๊กข์ถั่งทอนบ่เหือด จั้งปาหื้อฮ้อนเดือด ตั๋วต๋นเกิดมาเป๋นคนล้างจาติ เพราะล้างจาติควรขัดสีหื้อสะอาดโดยศีลธรรม อย่าเอากิเลสมานำตั๋วเก่า จักเป๋นข้าแห่งอารมณ์ แห่งอารมณ์ใจ๋เมามนโดยกิเลส จักเป๋นเหตุหื้อคลองข่ายในสงสารสาคร ลางคนหัวปอคอนปอสั่นเตียวสัดสั่นโซเซ ใจ๋ยังบ่เหปิ๊กปอก ยังจ๋มอยู่ในคอกสงสาร ก๋านจ๋ำศีลกิ๋นตานไหว้พระเจ้า ตุ๊กค่ำเจ๊าบ่ถามหา เปิ้นจวนไปวัดวาศาสนา เปื้อไหว้สาฟังธรรมพระเจ้า ก็ยังว่าบ่ตุนเต้าโดยโภคา แล้วก็มาเยียะมายากล่าวอ้าง จิ่งเปล่าวางอนาถา แอ่วไปมาจ๋นไก๋ เอาตังบ่อนไพ่ไฮโล ตังถั่วโปบ่าแก้ว จะเดินอู้แอ่วเลิงงาน กิ๋นสุราบานต่างเขานี้ และเรียกว่าเฒ่าแก่ได้ บ่ฮู้จักละอายหลานและลูก หื้อเปิ้นดูถูกดูแควน แม่นว่าหื้อเอาแก้วตังสามเฮานี้ไว้ ก็จักประเสริฐมากหลวงหลาย ต๋ามดังนิยายสอนไว้ว่ายังมี จายสองคนเตียวดงโหนก๋างป่าดงรี อันมีเสือหมีละล่าไปมา ส่วนจายสองขานั้นนา คนนึ่งถือผีวิสาท แถมคนนึ่งนั้นนา มีปัญญายอดยิ่งได้ถือเอา แก้วมิ่งสามประก๋าน เมื่อกาละเตียวต่างไปนั้น ก็เป๋นกาละเวลาอันค่ำมืด ต่างคนก็ต่างเซาะหาตี้นอนแห่งตน ส่วนคนผู้ถือผีวิสาจ ก่อนเตียวไปหาต้นไม้ใหญ่ต๋ามมักใฝ่แห่งต๋น แล้วก็เวโวนขาบไหว้ขอหื้อผีอยู่ต้นไม้ฮักษา ส่วนคนตี้นับถือศาสนาก็ไปหายังตี้นอนอันบ่ไกลกั๋น แสวงหาใบไม้มาปูลาดเมื่อจักนอน ก็นมัสก๋านขาบไหว้ กึ๊ดเถิงคุณพระไตรสามประก๋านว่า อิติปิโส ภะคะวา ต๋ามคบมาต๋ามคบนบน้อมสวากขาโต สุปฏิปันโน พร้อมจุประก๋าน ตกก๋างคืนมาฮอด อันว่าหมู่เสือหมีฝูงหมูป่าก็แอ่วล่าแสวงหา กิ๋นผลจาอาหาร ก็ไปปบปานใส่คนถือผี อันนอนอยู่ตี้เก๊าไม้ใหญ่ ผีอาศัยอยู่ตี้นั้น หันเสือจักมาก้าบกั๋น ผีตั๋วนั้นก็อือคราง ผีตั๋วนั้นก็อือครางว่า อย่าเอาไป เข้ามาอาศัยฝากตั๋วไว้กับข้า เสือก็กลาดแคล้วหนีไป ซ้ำมาปบใส่คนถือรัตนตรัยสามสิ่ง เสือก็กึ๊ดว่าจักกิ๋นเป๋นอาหารล้ำยิ่ง เสือก็เข้าไปใก้ ก็บังเกิดความสงสาร ลวดยั้งอยู่หั้น ใจ๋ฮ้อนวะวูตังตั๋ว มีใจ๋กลัวล้ำยิ่ง ก็กลับหลังวิ่งเววน ไปหาคนตี้ถือผีแถมเล่า ผีก็ว่าดังเก่าเหมือนหลัง เสือก็เป๊ปังหนีบ่ไกล จิ่งปิ๊กไว้ไปสู่หายังคนตี้ถือรัตนตรัยแถมเล่า เสือเฒ่าก็มีความสงสาร จ๋นปอเดิกมานั้น ก็ยาจิ่งซ้ำไปหายังต้นลูกข่าต้นไม้ผีอยู่ปะผี ยังต้นลูกข่าต้นไม้ผีอยู่ ก็ไปยุกยู้ยุกยู้ยังจายผู้นอนบ่อาบอนฮ้อนรีบ ผีมันก็งีบหลับไป เสือบ่ได้กั๋น เสือก็ได้กั๋นกาบเอาจายผู้นั้น เอาจายผู้ถือผีวิสาจไปกิ๋นเสียตี้บนดอยลูกใหญ่ ผีนั้นตื่นขึ้นมาก็เลยไล่บ่ตันเสือ เสือก็ลวดกิ๋นอิ่มใส ก็เพราะจายนั้นบ่นับถือแก้วตังสามไว้ ก็ลวดต๋ายไป ส่วนจายผู้ถือรัตนตรัยนั้นก็หลับอยู่ขนคะคูสบายต๋น ก็เพราะกุศลแก้วเจ้าตังสามสิ่ง จีวิตจิ่งสบาย เหตุนั้นเฮาตังหลายอย่าได้ประมาท หื้อปากั๋นเจื้อปุทธโอวาท อย่าถือผีวิสาจจักเสียตี้แห่งเฮาปางเป่า ต๋ามดังนิยายเล่าสอนมา จุ่งปากั๋นนับถือแก้วตังสามตี้นี้ อันเป๋นดีนักหนา หื้อได้เจื้อมั่นในศาสนา มีศรัทธามั่นแก่น มีปัญญาแล่นในธรรม เจื้อกำแล้วเป๋นใหญ่ บ่มักใฝ่ในผี ปฏิบัติต๋ามวิธีกำสอนแห่งภูธรพระพุทธเจ้า โอวาทนั้นเล่ามีสามประก๋าน กล่าวแต่บทประธานตั๋วใหญ่ อันได้แก่ สัพพะปาปัสสะอะกะระณัง กุสลสูปสัมปทา สจิตตปริโยทปนัง เอตังพุทธานะสาสนัง ดังนี้ ห้ามว่าบ่หื้อกระตำบาป หื้อกระตำบุญ หื้อฮักษาจิตตนหื้อสะอาด สาม อันนี้เป๋นโอวาทกำสอนพระพุทธเจ้า บท 9 ว่าบ่หื้อกระตำบาป คือบ่หื้อกระตำความชั่วตังหลาย อันเป๋นก๋านกระตำฮ้ายแก่ตั๋วเก่า จักเป๋นตุ๊กข์เล่านานา มันหากเกิดโดยก๋ายวาจ๋าใจ๋หยาบ ผู้กระตำบาปก็นับว่าหาบของหนัก ต๋ามคาถาบทบาท 2 ว่าหื้อกระตำบุญกุศลเต้านั้น ตั๋วกุศลได้แก่ปัญญาดี ฮู้วิธีบุญและบาป มีใจ๋ฉลาดตางดี บุญนั้นได้แก่ใจ๋ขาวใสสะอาด บุญเป๋นธรรมชาติ บ่มีตั๋วก๋าย มีแต่จื้อบ่ดายเต้าอั้น คนใดกระตำคนนั้นก็ได้ บุญนั้นอยู่ภายใน กั๋นบุญมีตี้ใผก็มีหน้าต๋าใสจมจื้น เถิงหลับตื่นมาใหม่ก็ยังดูผ่องใส เพราะบุญอาศัยตั้งอยู่เวลา อู้ฟู่ม่วนหวาน หุมกระตำตานบ่ขาด ต๋ามธรรมชาติเข้าของตนมี ต๋ามบาลี บอกไว้ว่าหื้อฮักษาใจ๋หื้อขาว อย่าหื้อเฟือนไปตางบาป เพราะใจ๋เป๋นธรรมชาติหลงไหล จ๋าเตียมไปเหมือนวอก มันจ้างหลอกหลงไหล ต้านนะ ต๋ามต้านบอกไว้ หื้อเอาสติมัดจิตใจ๋ผูกโดยสมาธิแถมมีปัญญาแอม ดังกล่าวใจ๋จริงบ่ง่าวมัวผัน เพราะใจ๋สำคัญตั้งอยู่ จักจ๋าอู้ฟู่กับใผก็เพราะหัวใจ๋ นำส่งกั๋นใจ๋ขาวสะอาดลงก็ถูกดี ต๋ามบาลีไขว่าใจ๋เป๋นใหญ่ในก๋าย กั๋นใจ๋ต๋ายไปจากเหลือแต่คราบรูปก๋าย คนตังหลายก็ฮู้ว่าผีต๋ายเป๋นหมู่ เพราะใจ๋บ่ตั้งอยู่ในก๋าย ส่วนว่าบ้านห้างหลังนี้อันมีเฮือนเป่าหกหลังนั้น มีนายโจรหกคนหากได้เป๋นผู้ฮักษา กั๋นเขาหันผู้ใดมา เขาก็จักโห่ร้อง แล้วจักเอาไฟจูดเผา แล้วเขาก็จักตี๋และฆ่ามึงเสียว่าอั้น บ่อั้นเขาก็จักฟันหื้อเจ็บ บ่อั้นเขาก็จักเอาไปฆ่าดีหลี ผิว่าคนตังหลายผู้ใด เข้ามาสู่เฮือนหลังนี้ โจรก็กระตำสันนี้เสมอกั๋น คนฝูงมีถุงเงินถุงคำ ก็ซัดเสียแล้วก็รีบแล่นหนีไปได้ มึงจุ่งรีบไปเสียเต๊อะ กั๋นว่าโจรมันได้ยินแล้วก็รีบแล่นหนีไป เถิงแม่น้ำใหญ่อันมีกระแสน้ำสี่สาย มีเกาะกว้างสามอัน โจรก็หันฝั่งเบื้องหน้า อันประกอบโดยเครื่องประดับอันแล้วโดยคำจุประก๋าน ก็เป๋นต้นว่าเกิบตี๋นคำ ขะจุ่มหัวคำ มีสายสร้อยพับจุประก๋าน ถัดนั้นไปไปหน้ายังมีเมืองอันนึ่งประกอบโดยหอเฮือนและผาสาทประดับโดยแก้วเจ็ดประก๋าน ควรสนุกถูกเนื้อเปิงใจ๋มากนัก มันก็มากะนิ้งใจ๋ว่าฟังกำนี้ประกอบไปโดยโต้ษมากนัก ควรกูข้ามไปสู่ฟังกำนาดีแลนา มันก็ซ้ำมากะนิ้งใจ๋ว่าตี๋นกูก็บ่หัก มือแห่งกูก็บ่ง่อย เปียธิอันใดก็บ่มีแก่กู กูจักก้อยว่ายข้ามหื้อรอดแต่ดีหลีแล้ว มันก็คงขวายหาไม้ซางแปดเล่มแล้วนำมา คาดแป๋งแปก้อยถ่อฝายข้ามน้ำมาแม่น้ำไป อันมีแควสี่สายนั้นก็ไปรอดเถิงยังเกาะตังสามแล้ว มันก็กระตำเปียรไปเถิงฝั่งกำนา มันก็เอาเครื่องง่าปะนิมอาภรณ์ มาสบสอดในต๋นแล้วก็ได้เข้าไปสู่เมืองอันสุขเกษมใจ๋ บ่มีภัยยะกังวลอันตราย ก็อยู่สุขสำราญบานใจ๋ในนครใจ๋เมืองตี้นั้นก็มีหั้นแลนา สัตถา อาหาริตวา พระพุทธเจ้าเป๋นต้นเป๋นเก๊า กั๋นเตสนาธรรมนี้แล้ว พระต๋นแก้วยังอัตถะในหื้อแจ้ง พระจึงแสงเตสนาไขอุปมา เตียมแตกว่าเตียมมาแผกอุปมา พระจึงไขจากะถาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นต๋นทรงศีลใสสะอาด ส่วนว่าต๊าวราชพญา ต๋นเลี้ยงอัตตาสัตตาไว้ดู อันว่างูก็คือหากมาได้ คือว่าหมู่งูก็คือพิษตังสี่ตั๋ว คือหากมาได้ แฮปปี้เบิร์ธเดย์ตวย แล้วก็ฉลองดาว ดาวลงมาบนบ้านนึ่งแก่นละ มันพูกมันฮือมันก็จะตวยมาเนาะ ขอแสดงความยินดีตวย เจริญปอนต้อนรับโยมตู่สุรัตน์ เสาคำเนาะ หายไวหายคืนเนาะ อยู่ดีมีสุขละ หายแล้วก็ค้างหายอยู่สุขสำราญ 120 ก็ วันตี้ 16 17 เอาต้นใหญ่ต้นหลวงจากตำหนักมาตวย เจริญปอนโยมปี้หมอมัทนา อำพันธ์เนาะ เจริญปอนโยมปี้ชิดชบา เจริญปอนโยมสลินทิพย์ บุญเลิศ เจริญปอน แจ้งหื้ออี่ป้ออี่แม่ ญาติโยมศรัทธาตึงตางบ้าน ตึงเฟซบุ๊กได้ฮับทราบ ได้หมด จูนไปหากั๋นเนาะ วันนั้นใผจะร่วมเป๋นเจ้าภาพเนาะ ก็เจริญปอน แจ้งความจ๋ำนงได้ตี้วัดวังสิงห์คำ หรือว่าตี้ตุ๊ลุง เบอร์โทรศัพท์ก็ 081 783 6540 081 783 6540 อันนี้แจ้งความจ๋ำนงได้ตลอดเนาะ จะฮับสังฆตาน จะฮับกระเป๋าเครื่องไทยตาน อันใดก็แจ้งความจ๋ำนงเข้ามาได้ ตุ๊ลุงก็จะได้จดเอาลายหมายเอาจื้อของญาติโยมศรัทธา แล้วก็จะได้นำมาประชาสัมพันธ์ คือได้ฮับฮู้ฮับทราบกั๋น ในต๋อนนี้ก็ขออนุโมทนาเจ้าภาพตี้ได้แจ้งเข้ามาเนาะ ถ้าตกหล่นไปก็ขอแจ้งตุ๊ลุงตวย มีโยมสมาน โยมวรารัตน์ นาดี นี่เป๋นเจ้าภาพสังฆตานชุดใหญ่นึ่งชุด กระเป๋านึ่งใบ โยมแม่นงเยาว์ บุญช่วย นายแพทย์เพทาย สจ. จิรันพร เตโชราน อันนี้ก็เป๋นเจ้าภาพสังฆตานชุดใหญ่นึ่งชุด โยมก๋องทอง แดงตา กระเป๋าสองใบ โยมแม่แก้วดี มานะผัน กระเป๋าสี่ใบ โยมบุญเป็ง โยมแก้ว วงศาสิงห์ กระเป๋าสองใบ ผู้ช่วยวิราช นางแดง อินตุ้ย อันนี้ผู้ช่วยหมู่ 6 บ้านวังสิงห์คำ เป๋นเจ้าภาพ ถวายภัตตาหาร ร่วมทำบุญโต๊ะภัตตาหาร 2,000 บาท โยมกิ่งกาญ กันทวงศ์ โยมนวมินทร์ กันทวงศ์ อันนี้ก็ศรัทธาวัดวังสิงห์คำ วันนี้ร่วมเป๋นเจ้าภาพ ถวายภัตตาหารเพลสองโต๊ะ 5,000 บาท โยมวิภาวี คำแหลง สังฆทานชุดใหญ่หนึ่งชุด โยมจิรนันท์ วงศ์ใหม่ พร้อมครอบครัว สังฆทานชุดใหญ่หนึ่งชุด โยมประเสริฐ รัตนัง หรือปี้อ้ายซาว ร่วมเป๋นเจ้าภาพสังฆทานชุดใหญ่หนึ่งชุด แม่จันเปง ปิงพยอม เป๋นเจ้าภาพหัววัดหนึ่งวัด โยมใจเพชร ปี้หนานสุพจน์ หรือว่าปี้หนานไก่ ปู่จ๋ารย์วัดบ้านต้า นายสมคิด ชยา เป๋นเจ้าภาพสังฆทานชุดใหญ่หนึ่งชุด อุทิศกุศลหื้อแม่เรือนคำ ชยา แม่จันออน พยุงศักดิ์ รับเป๋นเจ้าภาพสองหัววัด นายเจษฎา นางวรรณา นางสาววรันดา กรมหนุ่ม กระเป๋าหนึ่งใบ แล้วก็มีนางสาววันชนก เด็กหญิงนิยาพร หินแปง อุทิศกุศลหื้อหม่อนคำ หม่อนติ๊บ ณ วงศา แล้วก็ตระกูล ณ วงศา ตระกูลปัญญาแดง ตระกูลหินแปง ร่วมเป๋นเจ้าภาพถวายภัตตาหาร 2,000 บาท อาจ๋ารย์ศรีพร ณ วงศา นางสาวพิมพ์ชนก เยียงสิทธิโชค อุทิศกุศลหื้อตระกูลปัญญาแดง ตระกูล ณ วงศา ร่วมทำบุญถวายภัตตาหารเพล 2,000 บาท โยมแม่ถวัน คำวัง พร้อมลูกหลาน ร่วมเป๋นเจ้าภาพ ถวายภัตตาหารเพล 2,000 บาท บริจาคน้ำดื่มแหม 25 แพ็ค แม่อุ๊ยหม่อนมั่น ใจปิน แม่อุ๊ยอายุได้ 100 ป๋ายแล้วเน่อ สุขภาพยังสมบูรณ์แข็งแรง บ้านปางน้ำถุ ดอยสะเก็ด แม่อุ๊ยหม่อนมั่น โอ้ เมินแล้วเน่อ บ่ได้ไปเยี่ยมไปเยือน ไปสมัยว่าไป เปิ้นก่ำลังแป๋งถนน ไปโดยต้านพระครูธีระ ต๋อนนั้นแม่อุ๊ย 90 ป๋ายอยู่ ต๋อนนี้ 100 ป๋ายแล้ว สาธุเน่อ อยู่เถิง 120 เนาะ อุ๊ยหม่อนเน่อ ร่วมทำบุญใหญ่มาสองวัด ป้อศรี แม่เพียร ชัยพนัส บ้านก่องขิง ลงหนึ่งวัด นายวีรวุฒิ นางเกษดาพร อินทหงส์ อิทวัฒน์ ขยะ นางสาวณัฐนันท์ เด็กหญิง บ่ใจ้นางสาว เด็กหญิงณัฐนันท์ อินทหงส์ อุทิศกุศลไว้ไปหน้า สังฆทานชุดใหญ่หนึ่งชุด โยมสุภชัย โยมยอดเรือน แนวจำปา แม่คือ เป๋นเจ้าภาพหนึ่งวัด แล้วก็มีร้านลาบลุงแก่น บ่อเย็นเฮานี่ สังฆทานชุดใหญ่หนึ่งชุด โยมวิรองลักษณ์ เชิดฟ้อน ป่าเหมือด ดอยสะเก็ด สังฆทานชุดใหญ่หนึ่งชุด แม่ผ่องพรรณ สักกะโต เทพเสด็จ ดอยสะเก็ด กระเป๋าหนึ่งใบ ร้านกาแฟเอสเค กาแฟเทพเสด็จ เป๋นเจ้าภาพหัววัดสองวัด และจะนำโรงทานกาแฟอร่อยอร่อยจากเทพเสด็จมาตั้งโฮงตานตวยเน่อ โยมสมชาย มีชัย นางสาวรัตนมน ดวงจันทร์คำ อันนี้สองหัววัด แล้วก็มีโยมเสน่ห์ โยมกองแก้ว ดวงจันทร์คำ พร้อมลูกหลาน อุทิศกุศลหื้อป้อดวงจันทร์ แม่ปิมปา แดงตา ป้อวิตัน แม่คำมูล ดวงจันทร์คำ สองหัววัด แม่สายเพชร มหานิล หนึ่งวัด โยมปี้นิ่มนวล รอดเรือน สังฆทานชุดใหญ่หนึ่งชุด แม่อุ๊ยหม่อนทา จันทร์บาน พร้อมลูกหลาน ป่าข่อยใต้ สังฆทานชุดใหญ่หนึ่งชุด หัววัดหนึ่งวัด กระเป๋าหนึ่งใบ นางสาวรุ่งนภา นางสาววาสนา นางสาวเครือวรรณ รัตนมงคล อันนี้เป๋นเจ้าภาพสังฆทานหัววัด พร้อมตึงแม่ยอด คำแก้วตวย รวมเป๋นสี่วัดตวยกั๋นเน่อ โยมป้อทองใจ แม่จันดี ปัญญาราช หมู่บ้านขวัญเวียง สี่หัววัด แล้วก็มีป้อน้อยขมูล คำปวง พร้อมลูกหลาน หนึ่งวัด นายสมาน นางลบ กันทวงศ์ สี่วัด โยมปี้อ้ายถาวร ปี้อ้ายดวงนภา ปากตราด โยมชลทิศ หรือว่าจันติ๊บ จ้างซอ นางสาวอารีรัตน์ เด็กชายปุญญพัฒน์ เกษมศรี สองหัววัด ป้อสุรัตน์ แม่จินดา ปัญญาแดง หนึ่งวัด นอกจากนั้นก็มีโยมชาตรี โยมวรภา ภูลโสภา นี่กระเป๋าหนึ่งใบ ป้อรัฐ แม่สะอิ้ง มายศักดิ์ กระเป๋าหนึ่งใบ โยมสายัณ โยมวารี โยมสุรัตน์ อินทกูล กระเป๋าหนึ่งใบ โยมมงคล โยมอัญชลี คำกิติ กระเป๋าหนึ่งใบ แม่ศรีพร เสมอุ่น แม่ศรีพร เสมอุ่น นี่หัววัดหนึ่งวัด แม่อุ๊ยหม่อนจันทร์ ยาสมุทร นี่ก็เกือบ 100 แล้วเด้อ อายุแม่อุ๊ยหม่อนนะ บ้านน้อยสันก๋ำแปง เปิ้นบอก อันอี่น้อย ไปฮอมตุ๊ลุงก่อเด้อ ก็เอาหัววัดหนึ่งวัด ป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย พร้อมลูกหลานสองวัด โยมสมศักดิ์ โยมนิตยา วงศ์เหมรัตน์ หนึ่งวัด แม่เพ็ญศรี สิงหเนตร หนึ่งวัด แม่อำไพ กองราช แม่คือ อันนี้เจ้าภาพกฐิน หนก่อนก็มาตวนตานกฐิน วันนี้แม่ก็ฮับเป๋นเจ้าภาพสังฆทานชุดใหญ่หนึ่งชุด โยมสุพัฒน์ โยมยอดเรือน แนวจำปา หนึ่งวัด แม่จันเพ็ญ ใจคำ นางสาวพิมพ์ดารา ใจสุรชัย นายพยงศักดิ์ ใจคำ หนึ่งวัด โยมณัฐพจน์ จักรนรินทร์ หนึ่งวัด แม่ศรีนวล ดันจวน พร้อมลูกหลานหนึ่งวัด อาจารย์จุฑรัตน์ สมบัติ พร้อมลูกศิษย์ สังฆทานชุดใหญ่หนึ่งชุด หัววัดหนึ่งวัด แม่แสงเอ้ย เตชะตา ดอยซิว หนึ่งวัด ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว สังฆทานชุดใหญ่หนึ่งชุด แม่สุวรส ใจโต หนึ่งวัด แม่ครูเหรียญทอง จันที พร้อมลูกหลาน สังฆทานชุดใหญ่หนึ่งชุด พระอาจารย์ถนอม แม่ตูนแก้ว ท่าก๋ำแปง พร้อมลูกหลาน สังฆทานชุดใหญ่หนึ่งชุด ครอบครัวของนายอินทร์ ครูประนอม อุ่นเรือน สังฆทานชุดใหญ่หนึ่งชุด ป้ออนันต์ แม่สุราง มาสา หนึ่งวัด ป้อศรีโบ แม่พวงนวล คำปัน พร้อมลูกหลาน สังฆทานชุดใหญ่สามชุด แม่บุญปัน มีงาน พร้อมลูกหลาน สามวัด โยมวิมล โยมปี้หมอวัฒนา อำพันธ์ หนึ่งวัด แม่ปราณี พยัคฆหพล หนึ่งวัด ป้อสมาน แม่จัน ยาวิชัย พร้อมครอบครัว หนึ่งวัด โยมสมพร รัตนัง โยมปี้จิชบา สองวัด ดอกเตอร์อินสม เตปิน หรือปี้หนานอินสม เจ็ดสี สังฆทานชุดใหญ่หนึ่งชุด หัววัดหนึ่งวัด ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ สังฆทานชุดใหญ่ 12 ชุด สังฆทานหัววัด 21 วัด กระเป๋าแหม 24 แก่น นี่เป๋นรายนามล่าสุดเนาะ ของใผตกหล่นแจ้งตุ๊ลุงตวย แล้วก็ตี้ข่าวล่าก็คือ ภัตตาหารเพล น้ำดื่มตี้ต้องก๋านเนาะ จะฮับจะจ้วยอันใดก็แจ้งความจำนงเข้ามาได้ ก็ตางบ้านตางจองคงบ่ได้ปบปะกั๋นแล้วเนาะ เพราะว่าเวลาล่วงเลยมาแล้ว ถ้าใค่อู้ใค่จ๋าใค่ฮับอันใด ใค่จ้วยตุ๊ลุงก็อันโทรศัพท์เข้ามาใต้รายก๋าน ขอบคุณเนาะ ต้านปัญญาจารย์วิจิตร ธีรธรรม ต้านหัวหน้าหนึ่ง ท่องเที่ยวในโลกกว้างท้องทะเล ปิ๊กมาละจ๊ะ เอาของฝากมาหื้อตุ๊ลุงตวย นี่ต้องขอบคุณอย่างยิ่ง เปิ้นเป๋นเจ้าภาพมโหรีปี่พาทย์ บรรเลงอุ่มงานในวันตี้ 17 ฮับหัววัดหน้าวัดตั้งปะลำ ตั้งเวทีบรรเลงกั๋นฮัดเต๋มตี้ คืนกับแหม ผาคัดตอนเนาะ ตั้งแต่บ่ายๆ ไปละบรรเลงไปนะ ก็ได้รับเมตตาจากต้านปัญญาจารย์วิจิตร ธีรธรรม หัวหน้างานป้องกันและบรรเทาสาธารณภัย เทศบาลตำบลป่าแดด เป๋นเจ้าภาพในราคา 25,000 บาท ดอก ม่วนบ่ม่วนก็ปอเต๊อะ ก้าดนตรีแห่ฮับหัววัดบ่ได้ 25,000 น่ะ อี่เกเนาะ อี่ป้ออี่แม่ได้ชอบอี่เกก็มา เมื่อคืนวันตี้ 16 เมื่อวานวันตี้ 17 เนาะ มีอี่เก ลิเก อันนี้ก็ 30,000 ก้ามหรสพสองอย่างนี้ หวดปะละ เกือบเกิ่งแสนแล้วนะ ก็จ้วยกั๋นเด้อ ใผจะฮอบอันใด จะฮอมอันใด อินดูตุ๊ลุงเนาะ ปอเปี้ยปอผอมแล้วนะ ต๋อนนี้ช่วงนี้เมื่อยบ่ได้ นอนบ่ได้ เตื้อตื่นมาก็คอแหบคอแห้ง สี่จะเมื่อยๆ ก็ดบพาราเข้าไป เมื่อวานก็เตียวไหวเวิ้งไหวว้างพ่อง ก็อดเอาประคับประคองไป ตั้งจิตอธิษฐานบุญบารมี สิ่งศักดิ์สิทธิ์เจ้าวัดเจ้าวา จ้วยประคับประคองไปหื้อมันรอด บ่ใจ้ว่าแล้วปอหลวงแล้วเมือนะ ยังไม่เมือ หัวหน้านึ่งว่าบ่ลังก้า แล้วปอหลวงแล้วลวดหื้อก้า เออ ก็ดิ้งนะเนาะ เตรียมพร้อมแล้วเหรอ เออ แล้วก็ ตะวา ตะวา พูดเถิงอันความพร้อม ตะวามีแม่ ก็ โยมแม่เกียงคำ คุณพระศิลาเน่อ โอ้ อินดูเปิ้น อี่แม่มา มีใผมาส่ง ก็นึกว่าเปิ้นมาฮอมปอหลวง อี่แม่จะมาฮอมลงล่องตุ๊ลุง 200 ขอบคุณ อนุโมทนาบุญตวย สะเดาะเคราะห์เลาะนามเน่อ ใผฮ่วมก็ได้ เอาละเนาะ เวลาหมด หมดเวลาเลย เวลาของสถานี เดี๋ยวจะไปเบียดเวลาเปิ้น ก็ขอขอบคุณทุกท่านตี้ได้ติดต๋ามเป๋นก๋ำลังใจ๋ ในช่วงนี้ตุ๊ลุงอาจจะบ๊อบๆ แบมๆ หายเน่อ เพราะว่าอย่างตี้ได้บอกไป ก็เดี๋ยวจบรายก๋านก็ต้องไปประชาสัมพันธ์ ไปอู้ไปจ๋าตังหอกระจายข่าวแหม เตรียมงาน เช็คว่างานวันนี้ตี้จะต้องทำมีอะไรบ้าง อยู่ในตุ๊ลุงนี่หมด ถามว่าคนอื่นลอตุ๊ลุง เปิ้นก็มีภารกิจเนาะ อันไหนตี้ทำได้ก็ทำไป มันตึงแล้ว วันนี้อาจจะได้แป๋งเวทงเวทีกั๋นแป๋งกั๋นไป เพราะนั้นอาจจะบ่ได้ปบได้ปะกับญาติโยมตังหลายสม่ำเสมอ แต่จากนี้ไปปอยหลวงปอยลามแล้ว คงจะได้ปะกั๋นตลอดเน่อ ฝากแหมกำเน่อ ใผจะจ้วยตุ๊ลุงเป๋นเจ้าภาพน้ำดื่มก็ได้ น้ำดื่มต้องก๋านน้ำมันฮ้อน หน้านี้ น้ำดื่ม ภัตตาหารเพล สังฆตานหัววัด สังฆตานชุดใหญ่ กระเป๋าไทยตาน แจ้งความจำนงได้เน่อ 0817836540 0817836540 ได้ทุกเวลา วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกรูปทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง